పెట్టు ఆశీర్వాదం పెట్టు మళ్ళా మళ్ళీ పెట్టు ఆశీర్వాదంతో కిషి అన్న కిషి హై ఫై హై ఫై హై ఫై కిసి లక్ష్మి షేక్ హ్యాండ్ హాయ్ రాణి ఇచ్చుడు ఇచ్చుడు రాణి రాణి ఇచ్చుడు ఇప్పుడు షేక్ అండి హలో చెప్పు హై ఫై ఇస్తుంది హై ఫై కిష్ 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 పెట్టు చెప్పమ్మా రాణి చెప్పు హై ఫై హై ఫై హ్యాండ్ కిస్ ఇయ్యి కిస్ చెయ్యి కిస్ ఇయ్యి కిస్ చేస్తుంది ఇంత లాంగ్ నుంచి మళ్ళీ ఇవ్వు. మళ్ళీ కిస్ పెట్టు మళ్ళీ కిష్ పెట్టు ఓ షేక్ అండ్ ఇవ్వు షేక్ అండ్ ఇవ్వు అన్నకి షేక్ అండ్ ఇవ్వు షేక్ హ్యాండ్ ఇవ్వు తర్వాత Shake hand ఇవ్వు. తర్వాత కిస్ Shake hand ఇయ్యి. షేక్ హ్యాండ్ హలో చెప్పు కాలు మంచి లేదు కదా పట్టు కోసం ఇట్లా పెట్టు ఇప్పుడు కిసి కిసి కిస్ పెట్టు అన్నయ్యకి అన్నయ్యకి హాయ్ చెప్పు అన్నయ్యకి హాయ్ చెప్పు హాయ్ చెప్పే బలం లేదు కాళ్ళ హాయ్ చెప్పమ్మా వెల్కమ్ గోసూన్ కమ్సూన్ అని చెప్పు గోసూన్ కమ్సూన్ అని చెప్పు